หลักสูตรเรียนก็เอาออกเบิดล่ะนะ ถ้าบ่เอากลับมา เอา ลองเบิ่งเถอะนะ สิแก้ปัญหาโดยเอาวัตถุให้กันนั่นน่ะ บ่มีทางแก้ได้ดอก ว่าตัณหาของคนในโลกนี่พอบ่เป็น เอาทองให้เบิดโลกนี่มันก็บ่พอ เอาโลกนี่ให้เบิดโลกนี่กันมันก็บ่พอ บ่มีทางดอก ถ้าจะแก้ก็ต้องแก้ทางความเห็น แก้ความคิด แก้ความเห็น ให้ฮู้จักบุญ ให้ฮู้จักบาป ให้ฮู้จักสละ ให้ฮู้จักอนิจจังทุกขังอนัตตา ให้ฮู้จักความเกิดความตาย ให้ฮู้จักแนวจั่งซี้ เห็นว่าคนสมัยเก่าๆ แน่ ที่ได้เรียนพระพุทธศาสนามา แม่นบ่เข้าวัดเข้าวา แต่ว่ามีความละอาย มีความเกรงกลัวต่อบาปในตัวเองเด้ คนซุมื้อนี้บ่ฮู้จักเด้ พ่อแม่น่ะบ่ได้มีบุญคุณเด้ คนซุมื้อนี้มันคิดไปจั่งซั้นเด้ มันสิเข้าใจว่าแม่นแล้วตัณหาพวกเจ้าสร้างข้อยมาเด้ พวกเจ้าเอากัน ให้ข้อยเกิดมาเฮ็ดหยัง มันไปพุ้นดี นั่นแหละ ซุมื้อนี้มันเป็นจั่งซี้แล้ว กฎหมายอิหยังบุบัดนี้ออกมา เพราะว่าพวกเจ้าไปสร้างลูกมาแล้ว พวกเจ้าต้องรับผิดชอบ ต้องแบ่งสมบัติให้มันพุ้นดี แม่นบ่ล่ะ โคตรพ่อโคตรแม่มันได้มาออกมาจั่งซั้น แม่นบ่ล่ะ อีหลีเลยแหล้ว นั่นแหละ ว่าถ้าวิชาในพุทธศาสนาบ่กลับคืนมาในวงการศึกษา มีแต่สิไปทางมุ่นอย่างเดียว บ่พ่อแม่ ที่จริงพ่อกับแม่บ่ได้อยากฆ่าลูกดอก แต่ว่าลูกมันเกินไป ก็เลยจำเป็นต้องฆ่า พ่อแม่ฆ่าลูกบ่บาปดอก ฆ่าแม่งโลด หันบ่จักความ บ่จักบ่ล่ะ เข้าใจบ่ล่ะ บ่ได้สะออนเด้ แต่ว่าลูกฆ่าพ่อฆ่าแม่นี่บาปเด้ สิบ่รู้จักบ่ หลวงพ่อนี่คือสอนจั่งซี้ เอ้า ของบางอย่างก็ต้องใช้บางอย่างล่ะ แม่นบ่ ก็อีหลีนี่แหล้ว บ่คิดถึงบ่ ตอนมันลำบากแบบนั้นแบบนี้ เพราะว่าหยัง มันบ่มีความเชื่อในหัวใจแล้ว ในศาสนาแล้ว จักว่าล่ะ มันมาสอนจั่งซี้แล้ว กูก็สอนแบบนี้ จักว่าล่ะ แม่นสอนเล็กน้อยก็ซ่าง บ่เป็นวงกว้างก็ซ่าง มันนั่งกว้างเอง อันนี้เฮาสิพูดถึงในคำสอนพระเจ้า บุคคลที่ทำผิดหรือว่าฆ่าสัตว์อื่น แม้ฆ่าลูกของเองเนี่ย เพิ่นยังบอกว่าสิ่งที่เป็นอดีตล่วงไปแล้ว อย่ากังวล มันก็เพียงแค่การฆ่าสัตว์ นี่ เป็นแค่เพียงการฆ่าสัตว์ ถ้ามันบ่มีบุญคุณหลายก็ฆ่าแม่งโลด รู้จักบ่ล่ะ มันสิมาฆ่าเจ้าของ เรียกว่า ถ้ามันฆ่าเจ้าของ มันเองนั่นล่ะสิบาปหนัก มันเป็นอนันตริยกรรม เข้าใจบ่ล่ะ ฉะนั้นต้องฆ่ามันก่อน เฮาก็ส่ำฆ่าสัตว์นั่นแหละ ส่ำฆ่ามดตัวหนึ่ง สร้างความสบายใจให้แต่ละคนเด้อ พวกเจ้าบ่ต้องตกใจสิ่งที่ผ่านมาแล้ว บางคนก็ทำแท้ง บางคนก็หลายๆ อย่างนั่นแหละ หันเข้ามาปฏิบัติธรรม มีทางออกทั้งเบิด มีทางออกทั้งเบิด